各位乡亲，世界佛教正信会行动福田环岛祈福巡回依然八月九号到八月十二号，将在三星乡综合运动场举行环岛祈福法会。而且，南无第三世多杰羌佛，南无本师释迦牟尼佛，为国泰民安，为世界和平，为一切众生祈福。欢迎大家到店来礼佛。